सबका के जोहार। आदिवासी जाग आदिवासी चैनल में तोनी सबके स्वागतम जनाई। आज के हमनी बात करबो ये जे हमनी के बागान है, बागान चाय बागान। একদিন যদি এই চায় বাগান গিলা যদি পাতেই না দিতে তবে কি হতে? যদি চা বাগান से पात ना निकलते और पाते ना होते तब की होते? हमनी के চা मजदूर जन চা বাগানে কাম করল ওদের দশাটা কি হতে? আজ हमनी देखे पाए যে যখন পানি গিরেলা তো বহুত জোর পানি গিরেলা, আর নাই গিরেলা তো একটুকুন পানিয়ে নাই গিরে বহুত জোর রোদ देते। पानी गिरले से ऐसा पानी गिरते যে গাছ के শিকড় নিকলাই দেবার এরকম পানি গিরেলা। কিন্তু বহুত আগে এরকম নাই হত রহে, তো ও সময় সময় পাতা বহুত হত রহে গাছ में। কিন্তু এখন পাতকের বহুত মানে হেইটা কমিয়ে গেলে। তো আমি এনে মন में ভাবি কিন্তু প্রভু নাই হোক, এটা প্রভু করুক যে নাই হোক। যদি বাগান একেবারে নাইকিয়া হয়ে যায় তো আমাদের মানুষ কি করতে? हमने के মানুষ कहाँ काम जाते? हमने के तो कहूँ नइखे काम जाए जगह नइखे। और हमने के आदमी सब बहुत रीति से पढ़ा लिखा नइखे, तो हमने के पढ़ा लिखा करे के लिए बहुत ज़रूरी है। शिक्षा के दिशा में आगे बढ़े के लिए बहुत ज़रूरी है। यदि हमने पढ़ा लिखा नहीं करबो ना तो बात के बात बोली हमें এই বাগানটা যদি নাই থাকে তো हमने ভুকে মরবো। हमने के কোনো दूसरा कोनो रास्ता ही नहीं है। तो वो কারণে আমি हमर जितना आदिवासी और बागाने काम करे गांव में जे छुआ गिला के स्कूल पाती जाए के लिए देला বা নাইও দেলা, কিছুমান যাইক তো দেলা কিন্তু উহাকে কিরকম পড়ে নাই পড়ে উহাকে দেখাশোনা নাই করলা, আর কিছুমান তো পড়ে के लिए जाइक भी नहीं देला। तो सबकाई के लिए बोली जाए हमनी के सरकारे फ्री करले स्कूल पढ़े के लिए दिले। हमनी के आसामीस मीडियम पढ़ चाहे इंग्लिश मीडियम पढ़, पढ़ा पढ़ाए लगे। पढ़ा মানুষ के जीवनटाके आगे बढ़ाए के लिए बुद्धि और ज्ञान बनाएला, माने दिमाग में हमनी के मगज में बुद्धि और ज्ञान आवेला। तो पढ़ा लिखा करले जे हमनी চাকরি পাই যাব এটা জরুরি नइखे। पढ़ा लिखा हमनी के ज्ञान पाওয়া जाला। तो हमनी যদি চাকরি भी नहीं पाई न तो बिजनेस करके हमनी घरটাকে चलाए के लिए पारा রকম करे के लिए पारिला। तो वो छोटो छोटो छुआ के যদি हमनी पढ़ा लिखा में आगे बढ़ाबो तो ও সব যখন আগে বাড়তে ন তো ওদের যোনটা পরিবার হতে তো ওসব এখন কেউ বিজনেস করতে, কেউ মানে বিজনেস মানে কি কাপড় কানি বিক্রি করে, কেউ আরও কোনো শাক সবজি বিক্রি করে, কেউ দোকানদারি করে, কেউ মানে বিভিন্ন রকম প্রকারকে ও আচ্ছা একটা কর্ম লেকে নিজের পরিবারটাকে পোষেকলে যাতে বা পোষেকলে পারতে। তখন ওকর কারণ কি পড়া লিখা যদি হয়ে যেতে ওর মা বাপ যদি ওকে পড়া লিখা করতে তো ওকর ও নলেজটা ওকর ও দিমাগ মগজটা ওকর আগে দিয়ে বাড়েকলে ওকে সহায়তা করতে। তো ও নিজের ছুয়াপুতা ওকর নিজের ছুয়াপুতা হতে তখন ও উহাকে উচ্চ শিক্ষা যোনটা এখন हमनी যদি आसामीस मीडियम में पढ़े है तो ও आदमीটা কি করতে নিজের ছুয়াপুতাকে इंग्लिश मीडियम में पढ़ाते। आज बाहरा जाति गिलाके देखते तो सब इंग्लिश मीडियम पढ़े, सबके पढ़ा उद्देश्यটা কি सबके माँ बाप ओकर माँ बाप के नीचे दिকে से देखबो গেলে से ओकर माँ बाप কি কাম করত রহে, ও তো কোনো একটা ছোটো মোটো কাম করত রহে, ও কোন কাম করকে ওকর বেটাটাকে পড়ালে তো ও বেটাটা যখন পড়লে তো ওকর দিমাগ পাতি আচ্ছা হলে তো ও কিরকম যোগাইকে ওকর নিজের বেটাটাকে ও পড়াইকে আজ ডক্টর ইঞ্জিনিয়ার বনায়। তো हमनी এখন যদি हमनी নিজের ছোয়াটাকে গাইড করব, ওকে তদারক করব, ওকে দেখব স্কুল পাতি কিরকম যা है নাই যা है পড়ে কিরকম নাই পড়ে, যদি हमनी ওকে হিসাবপত্র করব তো ও পড়া লিখা হয়ে যেতে, তার পিছে অকর যোনটা পরিবার আতে তখন ও ওকে आगे दिকে बढ़ाए চেষ্টা করতে। আমি आसामीस मीडियम में पढ़ली নাই আমার बेटाके इंग्लिश मीडियम में पढ़ाब तो और कौन हमनी के जातिটা आगे बढ़े पारते না। তোর हमनी যদি ছেলে বাগানে কাম করব আর বস খাইতে লাগে খাবো আর দিনটা যেরকম বিতাই ওরকম বিতাবো। हमनी যদি মন में ভাববো কি हमनी যেন কোনো জায়গায় আচ্ছা নকরি পাবো, এটা ভুল ধারণা লাগে, ভুল ধারণা লাগে। কারণ কি আচ্ছা নকরি কারণে পড়া নাই যালা, জ্ঞান কামাই কারণে পড়া যায়লা। আর মানুষ একটা সঙ্গে। नज़र टू नज़र मिलाई के बात करे के लिए हमनी पढ़ा लिखा करे के लिए जरूरी है। हमनी के 90% মানুষ पढ़ा लिखाई नहीं है। কিছুমান बेटी छुआ है, हमनी के कारो संगे बात करे के लिए शरमाई शरमाई के, लाजाय लाजाय के बात करेला। তো ওটা কে করে है? ও পড়া লিখা। যদি মানুষটা পড়া লিখা থাকতে জনটা पूछे, ওকর ऊपर में वो उत्तर देखले पारेला, কিন্তু पढ़ा लिखा নাই হওয়ার কারণে ও ওরকম ব্যবহার করেলা। আর हमनी के सबसे नीचे बोले গেলে हमनी आदिवासी গিলাই আহে, जोनटा कि हमनी के जगह लगे। हमनी आदिवासी माने हमनी फार्स्ट टाइम এই जगह के लगी, भारत के निवासी लगी, आसाम के निवासी लगी, কিন্তু আজ हमनी के आदमी के रे कोनो वैल्यूए नहीं हो গেলে। তো ওটা কারণে हमनी के की करे के लगते? हमनी के এখন के जोन छुआ पुता है, वो सब के अच्छा से पढ़ा लिखा करे के लगते, वो सब के तदारक करे के लगते। যদি पढ़ा लिखा नहीं करे तो के मार पीटे के लगते, আগে তদারক করে ওকে পড়া লিখা করাইলে লাগতে। তখন ওদের উৎসব যখন উচ্চ শিক্ষা পাতে, কেউ বিএ পড়তে, হাই সেকেন্ড সেকেন্ড ইয়ার পাস করতে, আরও আগে দিকে যদি ওকে পড়ে মন যাতে তো পড়তে, আসামিস মিডিয়ামকে हम কথা বলি, যখন ওদের পরিবার হতে না, তখন ও এই আসামিস মিডিয়াম में নিজেই নাই পড়াতে, কারণ তখন ও বিজনেস পাতি করে পারতে, ও নিজে বুদ্ধি লাগাইকে পয়সা পাতি কামাই পারতে। তখন ওকর ছুয়াটাকেও উচ্চ শিক্ষা, তার মানে ইংলিশ মিডিয়াম में পড়াতে। তো ওরকম हमनी के জাতিটা, যোনটা আদিবাসী জাতিটা হে, এই জাতিটা আগে বাড়তে যাতে। আদিবাসী মানুষকে शिक्षा से हमनी যদি आगे बढ़ যাবে, তো हमनी आगे बढ़े के लिए পারবো। আর যদি हमनी के जीवन में शिक्षाটাই কম থাকতে, তো हमनी कुछ করে नहीं পারবো, কারণ শিক্ষা নাই থাকলে সে हमनी चाहते हुए भी কোনো করে नहीं পারবো। পড়া লিখা নাই হলে कहाँ করে পারবো? ওটার কারণে हमनी जितना भी आदमी आही, जेकर छुआ पुता है, ओके पूरा पूरा ओके তদারক কর, ওকে পড়া লিখা কর, যাতে অকর पीढ़ीটা তুই অকর पीढ़ीটাকে দেখে নাইও পা, কিন্তু ও অকর पीढ़ीটা में ও अच्छा से हमनी के आदमी आगे बढ़ के जाते। যেরকম আরও জাতিগুলা आहे, সেরকম हमनी के জাতিটা আগে বাড়ে পারতে। তো এখন हमनी के সংকল্প লেকেই ধরন, মানে সংকল্পই লিলি, যেরকম ভাইবকে हमनी के নিজের জাতিটাকে বা নিজের জাতিটাকে আগে বাড়াইকে কারণে हमनी के ছুয়াগুলাকে পড়া লেখাটা বেশি জরুরি করা লাগতে। তার বাইরের কোনো রাস্তা নেই। পড়া লেখা নাই করালে ধুঁধা হয়ে থাকে লাগতে, আরও কোনো हमनी के নাই মিলতে।